멋쟁이 까마귀. 멋쟁이 까마귀. 지지배배 지지배배 꾀꼴꾀꼴. 숲속의 새들이 서로 자기의 날개가 더 아름답다고 자랑하였어요. 내 날개가 가장 아름다워. 아니야, 내 날개가 가장 아름다워. 무슨 소리야, 내 날개가 가장 돋보여. 새들은 서로 지지 않고 자기 날개가 가장 아름답다고 소리 높여 외쳤어요. 이렇게 숲에 사는 새들은 날마다 싸움을 했어요. 새들이 매일 싸우자 숲의 여신은 걱정이 되었어요. 그래서 한 가지 방법을 생각해냈어요. 가장 아름다운 새를 왕으로 뽑아 모두 사이좋게 지낼 수 있도록 하자. 숲속의 새들은 모두 자기가 왕으로 뽑힐 거라고 자신만만해했어요. 하하하, 새 중에서 가장 힘이 센 내가 왕이 될 거야. 독수리가 가슴을 펴고 뽐내며 말했어요. 글쎄, 내가 꽁지를 펼치면 모두들 꼼짝 못할걸? 공작은 꽁지를 활짝 펴면서 말했어요. 모두들 공작의 아름다운 모습을 보고 슬그머니 꽁무니를 뺐습니다. 그때 극락조가 큰 소리로 말했어요. 그 정도 가지고 너무 으스댈 것 없어. 내 우아한 꽁지도 너에 못지 않으니까. 왁자지껄한 가운데 까마귀만 맥없이 한숨을 짓고 있었어요. 아, 나는 왜 새까만 날개를 가지고 태어났을까? 까마귀가 호수에 비친 까만 자기 모습을 들여다보며 말했어요. 그때 호수에서 물놀이를 하던 새하얀 백조가 날개를 씻으면서 말했어요. 여러분, 깨끗이 씻지 않으면 왕으로 뽑힐 수 없어요. 백조의 말이 맞아. 깨끗해야 왕이 될 수 있어. 새들은 모두 호수에 뛰어들어 부지런히 씻기 시작했어요. 까마귀도 함께 어울려 열심히 씻었어요. 하지만 아무리 씻어도 다른 새들처럼 하얗게 되지는 않았어요. 까마귀는 여전히 새까만 자기의 모습에 속이 몹시 상했어요. 다른 새들은 모두 돌아가고 호수에는 까마귀만 남았어요. 나는 절대로 왕이 될 수 없을 거야. 까마귀는 새들이 떨어뜨리고 간 아름다운 깃털을 바라보다가 갑자기 좋은 생각이 떠올랐어요. 와, 좋은 생각이 떠올랐어. 까마귀는 호수에 떠있는 깃털을 전부 주워서 하나하나 자기 몸에 붙이기 시작했어요. 정말 아름다워. 내가 왕으로 뽑힐 거야. 까마귀는 이 세상에서 가장 아름다운 새로 변했어요. 어느덧 왕을 뽑는 날이 되었습니다. 새들은 제각기 예쁘게 단장을 하고 여신 앞에 모였습니다. 여신은 새들을 쭉 둘러보고 나서 까마귀를 가리키며 말했어요. 내가 가장 아름답구나. 오늘부터 내가 왕이다. 숲의 평화를 위해 열심히 노력해다오. 그런데 모였던 새들이 일제히 화를 내며 까마귀에게 달려들었어요. 그리고 까마귀의 몸에서 자기들의 깃털을 뽑아갔어요. 원래의 새까만 모습으로 돌아온 까마귀는 어쩔 줄 몰라 했어요. 자신의 모습에 만족하지 않고 다른 사람의 눈을 속이려고 하다가 톡톡히 창피를 당한 것입니다. 소금을 나르는 당나귀. 무더운 여름날 당나귀가 산더미 같은 소금을 등에 지고 걸어가고 있었어요. 뜨거운 햇볕 아래 무거운 짐을 진 당나귀는 몹시 힘들었어요. 얼마쯤 가다 보니 냇물이 나왔어요. 야, 냇물이다. 땀을 좀 식히고 가야지. 당나귀는 좋아하며 냇물 속으로 들어갔어요. 그런데 당나귀는 발이 미끄러져 물속으로 넘어지고 말았어요. 당나귀는 일어서려고 했지만 좀처럼 일어설 수가 없었어요. 한참을 허우적거리던 당나귀는 등에 실려있던 소금이 녹은 다음에야 겨우 일어설 수 있었습니다. 이거 큰일 났군. 소금이 다 녹아버렸어. 주인은 당황하며 말했어요.
그러나 등에 지고 있던 무거운 짐이 없어진 당나귀는 한 가지 사실을 알았어요. 옳지, 소금은 물에 녹는구나. 며칠 후 당나귀는 또 산더미 같은 소금을 지고 주인과 함께 걸어가고 있었어요. 조금만 더 가면 지난번에 빠졌던 그 냇물이 나오겠지. 당나귀는 냇물에 다다르자 일부러 물속에 넘어졌어요. 당나귀의 예상대로 등에 진 소금이 물에 녹으면서 차차 가벼워졌습니다. 신난다. 짐이 가벼워졌어. 주인은 당나귀가 일부러 물속에 넘어졌다는 것을 알아차렸어요. 몹쓸 놈의 당나귀 두고 보자. 며칠 후 당나귀는 등에 솜을 가득 싣고 그 냇물까지 왔습니다. 당나귀는 지난번처럼 일부러 물속에 넘어졌습니다. 그런데 이번에는 솜에 물이 스며들어서 바위처럼 무거워졌어요. 당나귀는 무거워진 솜을 지고 뜨거운 햇볕을 받으며 비틀비틀 걸어가야 했습니다. 소와 개구리, 개골개골, 새끼 개구리 2마리가 연못가에서 놀고 있었어요. 그때 큰 소 1마리가 물을 마시려고 왔어요. 그런데 소가 모르고 새끼 개구리 1마리를 밟고 말았어요. 다른 새끼 개구리가 울면서 엄마 개구리에게 달려갔습니다. 엄마, 큰일 났어요. 뿔이 난 커다란 괴물이 오빠를 발로 밟았어요. 엄마 개구리는 연못에서 한 발자국도 나가본 적이 없었기 때문에 소가 어떻게 생겼는지 몰랐어요. 엄마 개구리는 새끼 개구리에게 괴물이 얼마나 큰지 물어보고 아들을 구하러 가야겠다고 생각했습니다. 그 괴물이 이만하던 엄마 개구리는 숨을 깊이 들이마시고는 배를 불룩하게 부풀렸어요. 아니, 더 컸어요. 엄마 개구리는 배를 더 불룩하게 만들었어요. 이만큼? 아니, 훨씬 더 컸어요. 엄마 개구리는 숨을 더 깊이 들이마시고 배를 풍선처럼 불룩하게 부풀렸습니다. 이만큼? 아니야, 그보다 훨씬 더 컸어요. 엄마 개구리는 있는 힘을 다해서 숨을 들이마시고 배를 힘껏 부풀린 다음 새끼 개구리에게 물었어요. 아이고, 죽겠다, 아가야. 그럼 괴물이 이만하던? 펑! 그때 큰 소리를 내면서 엄마 개구리의 배가 터지고 말았습니다. 개미와 번데기. 어느 날 숲속에 폭풍이 불어 닥쳤어요. 나무가 부러질 정도로 거센 바람이 불자 숲속에 사는 새와 벌레들은 몸을 숨긴 채 꼼짝도 하지 않았어요. 아침이 되자 폭풍은 가라앉고 태양이 눈부시게 빛났어요. 그때 개미 1마리가 구멍 속에서 얼굴을 내밀었어요. 지독한 폭풍이었어. 그런데 저건 뭘까? 개미는 나무에서 떨어진 번데기를 발견했어요. 개미는 꼬물꼬물 움직이는 번데기에게 다가가 말을 걸었습니다. 너는 참 이상하게 생겼구나. 다리도 없고 날개도 없으니 말이야. 그래, 나는 다리와 날개가 없어서 움직이지 못한단다. 너처럼 이상하게 생긴 것이 우리 곤충의 무리라니 부끄러운 일이야. 곤충이라면 나처럼 이렇게 걸어 다니고 나무에도 오를 수 있어야 하는 거 아니야? 개미는 번데기를 실컷 놀려주고는 어디론가 사라졌습니다. 며칠이 지난 어느 날 개미가 진창길을 고생스럽게 걸어가고 있었어요. 아, 힘들다. 개미야, 안녕. 아주 힘들어 보이는구나. 개미는 소리 나는 쪽을 보았어요. 거기에는 아름다운 나비가 훨훨 날고 있었어요. 나는 지난번에 내가 놀렸던 번데기야. 이제 나는 나비가 되어 어느 곳이라도 날아갈 수 있단다. 그런데 너는 땅 위도 잘 걷지 못하는구나.
나비는 개미에게 손을 흔들며 훨훨 날아가 버렸습니다. 사자의 신부. 사람을 잡아먹는 무서운 사자가 숲속의 아름다운 아가씨를 보았어요. 참 아름다운 아가씨군. 저 아가씨와 결혼해야지. 사자는 갈기를 가지런히 매만지고는 아가씨의 집으로 찾아갔어요. 똑똑. 아가씨의 아버지가 문을 열었습니다. 안녕하세요. 사자는 상냥하게 인사했습니다. 문 앞에 와 있는 사자를 보고 아가씨의 아버지는 깜짝 놀랐어요. 으악, 제발 목숨만 살려주세요. 아가씨의 아버지는 무릎을 꿇고 애원했습니다. 당신을 잡아먹을 생각은 없소. 당신 딸과 결혼하고 싶어서 찾아온 거요. 그 말을 들은 아가씨와 아가씨의 아버지는 무서워서 벌벌 떨었습니다. 그때 아가씨의 아버지에게 좋은 생각이 떠올랐어요. 딸을 드리겠습니다. 그 대신 당신의 날카로운 발톱과 이를 모두 뽑아버려야 해요. 얼간이 같은 사자는 고개를 끄덕였어요. 맞아, 발톱과 이 때문에 아가씨가 겁을 먹겠군. 사자는 자기 손으로 발톱과 이를 모두 뽑아버렸어요. 그러자 아버지는 얼른 몽둥이로 사자를 흠씬 두들겨 주었습니다. 그 후로 사자는 아가씨 집에 얼씬도 하지 않았답니다.